สบายดีเนาะพ่อแม่พี่น้องเนาะ ป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้ก็สิมาตามต่อเนาะ สำหรับหวยรัฐบาลเนาะพี่น้องเนาะ งวดวันที่ 16 เด้อพี่น้องเด้อ สำหรับรัฐบาลเนาะ 16 มกรา 69 เนาะพี่น้องเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับงวดวันที่ 2 มกราเนาะพี่น้อง นี่เนาะ สำหรับ 2 มกราเนาะพี่น้องเนาะ มันออกเด่น 1 กับ 2 เด้อพี่น้องเด้อ 2 มกรา มันออกเนาะ ข้างบนเนาะ 7 เอาปากกา บ่แม่นตัวนี้ ตัวนี้ ปากกาข้อยไปใสละ บ่แม่นนะ ปากกาไปเบิด เอ้า ปากกา ปากกาข้อยคือหาแต่เขียนเบิดบ่เห็น อ้าว ปากกาเบิดแล้วพี่น้องเอ้ย ตายแล้ว ปากกาข้อยเบิดแล้ว ข้อยสิเอาปากกาดำเขียนแล้วบัดนี้ ปากกาน้ำเงินข้อยเบิดแล้วพี่น้อง สำหรับมันออกเนาะ 706 ข้างล่างออก 16 สำหรับ 16 ก็ถือว่าปังเนาะพี่น้องเนาะ เข้าที่ 16 ตรงๆ เลยพี่น้องเด้อ สำหรับไอ้ขนมไทยเฮาเนาะ ก็ถือว่าปังเนาะพี่น้องเนาะ นี่เข้าที่ 16 ตรงๆ เข้าที่ตัวรองเนาะ เกือบแตกสามโตพี่น้องเนี่ย 680 มันออก 706 เนาะ โอ้ เกือบแตกเนาะ ถ้าไผไปตัดเล่นก็คงสิปังเนาะพี่น้องเนาะ อ่ะ ไปกันต่อเนาะ งวดวันที่ 16 17 เด้อพี่น้องเด้อ บัดนี้ 17 เนาะ ปากกาเบิดแล้วพี่น้องเอ้ย งวดวันที่ 17 เนาะ 17/01/69 เด้อพี่น้อง บ่าวนี่ลืมตลอดเนาะ มีแต่ว่า 68 พี่น้องเอ้ย ปากกาน้ำเงินเบิดเนาะ มีไผช่วยค่ากระดาษปากกาบ่าวภูมิบ่เนี่ยพี่น้อง สำหรับแนวหวยลาว หวยรัฐบาลเนาะ บ่าวเขียนบ่งามตัวนี้ล่ะพี่น้อง ทอฐาน เขียนจั่งใดก็บ่งามเนาะ รัฐบาล มาเบิ่งเด่นนำกันเนาะพี่น้องเนาะ ปากกาดำนี่มันบ่ค่อย แสงมันบ่สว่างปานใดหั้นนะ เราต้องหาเงินไปซื้อกระดาษปากกาแล้วเนี่ย 8 3 7 7 0 6 สำหรับเด่นเนาะ สำหรับตัวเด่นเด้อพี่น้องเด้อ เด่น 4 กับ 5 นะครับเด้อนี่ เด่น 4 กับ 5 นะครับเนาะ งวดวันที่ 17 เด้อพี่น้อง เด่น 4 กับ 5 อ่ะ มาจับคู่นำกันเลยพี่น้องบัดนี้ เด่น 4 กับ 5 เนาะ ก็สิมีอยู่ 40 43 46 47 48 53 56 57 58 นี่เด้อพี่น้อง สำหรับแนวทางเนาะ รัฐบาลงวดวันที่ 17 เนาะพี่น้องเนาะ นี่ สำหรับเด่นนี่เด่น 4 สำหรับตัวเด่นให้เด่น 4 เด้อพี่น้องเด้อ นี่ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ ตัวเลขเป็นเพียงแนวทางพี่น้อง มีเข้ามีหลุดเนาะ สำหรับชุดสามตัว 746 146 นะ นี่ก็ให้เพื่อเป็นแนวทางพี่น้อง สำหรับคลิปนี้เนาะ ก็ฝากพ่อแม่พี่น้องป้องปายเนาะ ช่วยกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel เลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้ปังๆ พี่น้อง แคปหน้าจอไว้เด้อพี่น้องเด้อ นี่นะ สำหรับคลิปนี้ก็สบายดีครับ